자, 오늘 글라시 데코로 이렇게 만들었는데 이거는 이렇게 승호 먼저 설명해 볼까요? 자, 이거는 망고 볶음 찜찜입니다. 봐봐요. 짜잔. 생겼고요. 네. 이거는 북구곰이랑 진한콩 같은 겁니다. 짜잔. 짜잔. 그리고 얘는 땅콩입니다. 땅콩입니다. 땅콩이요? 네, 꽃게 이름 땅콩으로 지었어요? 네. 그리고 마지막이요. 마지막은 파시. 새우를 팥이라고 적었어요? 네. 자, 이제 아지 소개해 볼까요? 네. 이거는 얘가 손에 묻었네. 닦아. 에이? 뭐야? 소개 먼저 해줘야지 나. 네, 이거는 이게 뭐죠? 내가 갖고 있대. 자, 소개해 주세요. 이거 왕관 이거 저거 힘이 없어서 이거 알록달록했고 왕관이에요, 그거는? 네 왕관이고 이거는 여우예요. 여우가 지금 오, 다 색칠 안 했어요? 내 힘이 아파서요. 손이 아파서요? 네. 그리고 하나 더. 여긴가 아닌가? 여기다가 이거는 공주예요. 저가 사실 나 색칠 모르겠어요. 이게 잘했어요. 개살. 아지나 승화 묻는다. 손 자, 닦을게. 마지막 인사해 주세요. 안녕. 구독, 좋아요, 꾹꾹 안 누르지만 내가